비상사태입니다. 냉장고가 안 돼요. 고장난 것 같습니다. 그래서 얼음이랑 물을 좀 더 사가지고 와야 될 것 같아요. 어차피 지금 폭염이라 뭐 할 수 있는 게 없습니다. 너무 더워서 시원하게 읍내에 나갔다 와야 될 것 같아요. 읍내에 나가서 물이랑 장을 좀 봐가지고 오겠습니다. 너무 덥다. 신나다. 또 근데 자꾸 어디가 산책 가자고? 산책? 너무 더워서 안 돼. 일로와. 35도, 36도까지 올라가고 있습니다. 시원하지? 응? 먹지마. 아이고 시원하다. 시원하지?
이거 만드느라고 또 땀이 엄청 났어요. 그래도 시원하게 냉면 한 그릇 먹고 또 해가 질 때까지 좀 쉬어야겠습니다. 국물 한번 맛볼게요. 아, 시원하다. 아, 시원합니다. 아이고, 너무 덥다. 가자! 그러면
나와봐. 선미야. 일로 와. 일로 와봐. 일로 와. 선미 무서워. 야, 어디 도망가. 일로 와. 시원하지? 무서워서. 가자. 드디어 씻네. 이제. 아유, 시골게. 시원하지? 시원하지? 시원해? 안돼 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 안돼. 야야. 시원해?
너무 덥다 보니까 몸보신을 좀 해야 되잖아요. 복날이기도 하고. 그래서 오늘 저녁은 수삼 삼계탕을 준비했습니다. 너 거 아니야. 너 밥 먹었잖아. 뜯어보겠습니다. 와, 닭이 한 마리 통째로 들어있어요. 와우. 삼계탕에 어울릴 만한 또 술을 가지고 왔습니다. 복분자. 복분자가 짱이죠. 다리부터 역시 복분자. 스텔스 집 수비를 이멤버로 어떻게 진첸코 나뛸 거라서 네, 별로 나왔어요. 네, 찬스. 자, 메로데오 마무리가 애매합니다. 나이스. 이게 체력적으로 안 걸립니다. 글쎄, 두 번째 세컨 슈팅은 수비 맨디가 조금 더 집중력을 가졌어야 되는데.
가자 이제. 아이고. 어제 아침에 담궈놓은 통발 지금 가지러 가고 있거든요. 뭐가 잡혔을지는 모르겠는데 일단 한번 가서 건져보도록 하겠습니다. 아, 오늘도 덥네요. 네, 다시 어제 그 갯바위길로 왔거든요. 물이 많이 빠졌네요, 어제보다. 네. 손발이 아직 잘 묶여 있는 것 같아요. 한번 건져 보겠습니다. 잡았습니다. 노래미 2마리. 잡았습니다. 귀엽죠? 이게 노래미였나? 얘도 노래미인 것 같습니다. 근데 너무 작죠? 다 방생해 줄게요. 한 마리 더 있었습니다. 한 마리 더. 얘는 좀 큰데. 이게 우럭인가? 제가 고기를 잘 못 잡아요. 우럭인 것 같은데 얘도 보내줄게요. 너무 작아요. 이제 나머지 정리해서 집으로 복귀해야 될 것 같습니다. 또 다음에 또 와서 통발 한번 또 던져볼게요. 조금만 더 컸으면 횟감인데 아쉽네요. 자, 초등학교 저학년 시절에 아무튼 제가 제일 좋아하는 고향 바다입니다. 고향 바다. 네, 오늘 이렇게 해서 휴가 기간을 맞이해서 차박도 아니고 캠핑도 아닌 시골집에서 촌캉스를 한번 이렇게 보내봤는데요. 2박 3일 동안 이것저것 하면서 재밌게 보냈던 것 같습니다. 날씨는 많이 무덥고 힘들었지만 차박이나 캠핑하고 또 다른 매력이 있는 촌캉스였던 것 같습니다. 이곳은 계속 비어 있을 거니까요. 제가 계절이 바뀔 때마다 한 번씩 와서
이제 여기 옥상에서 똑같이 캠핑하는 모습, 총캉스 하는 모습 계속 보여드리도록 하겠습니다. 네, 오늘은 여기까지고요. 그럼 다음 차박지에서 뵙겠습니다.